안녕하세요. 준신당입니다. 네, 제가 남자 사주 한 명 가져왔습니다. 사주 한번 봐주세요. 이 남자 관제 없었어? 관제요? 관제... 그게 관제라고 해야 되나? 아무튼 좀 시끄러운 소리가 났지. 뭐 있었던 적이 있긴 했었어요. 근데 그게 뭐 이 사람의 잘못은 아니었어요. 억울한. 뭐 그렇죠. 근데 한 번 관제는 또 영원한 관제야. 아 그래요? 조심해야 돼. 이 남자는 기본적으로 우리가 딱 입뛰자마자 많이 빌어주세요. 무조건 비세요. 무조건 기도하세요. 촉혀세요. 이 가는 절간마다 다 초 한 자루씩 올리세요. 쌀공양하세요. 이런 남자야. 왜요? 기운이 약해. 어떤 그냥 활동 기운이나 뭐 이런 게 이 사람 자체가 빌어가는 공덕으로 사는 사주야. 그러니까 그냥 알몸으로 태어나서 네네네. 얻어가는 거야. 그래요? 사람의 덕으로 뭐 누군가의 보호로 뭔가 약해. 그럼 누가 비는 사람이 있다는... 있어야 돼. 있지 않고서는 지금 현재 이 사람이 있을 수가 없어. 아 그래요? 다치고 깨지고 욕먹고 그냥 억울한 누명에 막 시달려야 돼. 이 사람 잘 나가는 사람인데 그러면 누가 빌어주는 사람이 그럴 있을 수 있다는 말씀이에요? 집안적으로 어쩐 뭐 불자가 있거나 뭐 이렇게 뭐 이런 게 있겠지. 이 사람은 약해. 그러니까 이 사람 그러니까 알몸 갖고 태어나서 그냥 누군가에 의해서 예쁜 옷을 입혀주거나 권위 있는 옷을 입혀주는 거야. 이 사람 어떤 좀 사람이에요? 뭐 착해. 착해요? 나름 착한 것 같아요. 그냥 제가 봐도. 그냥 착해. 착해요? 착해. 근데 못된 엄마 밑에 있으면 못된 사람으로 나타나고 좋은 엄마 밑에 있으면 좋은 사람으로 나타나는 네네. 거잖아. 무채색이야. 도화지야. 무채색. 근데 기본적으로 이 사람은 착해. 착해. 바르고 착해. 근데 응석바지라고 표현할 수도 있어. 만약 부모가 너무 열정이면. 그러면... 마마보이다, 응석바지다 이렇게 표현할 수 있는데 기본적으로 착한 사람이야. 부모를 되게 사랑해요. 그러니까 부모를 사랑해? 네. 부모의 열정으로 가는 사람이야. 열정으로. 이 사람 자체는 네. 내가 뭘 해야겠다 막 적극적이진 않아. 그래요? 뭐 이게 장점인지 단점인지는 모르겠지만 이 사람은 생활력이 좀 강해요. 되게 뭘 잘 아낀다고 해야 되나요? 김종국이야? 맞아? 네, 김종국. 그래. 착해요. 근데 저는 김종국 씨가 조금 이해가 안 가는 게... 아끼는 사람 대한민국에 하나밖에 없지 않아. 김종국. 근데 저는 이게 그거 아세요? 이분이 왜 이렇게까지 아끼는지는 아세요? 아버지가 절약 정신이 투철해서 군인 출신이세요. 그래서 그때부터 이제 이어온 거였는데 사람이 돈을 벌면 김종국 씨가 재산이 어마어마할 거란 말이에요. 사람이 돈을 벌면 변할 수도 있는데 어떻게 그건 안 변했을까요? 근데 이 사람 뒤로 뭔가 후원하지 않아? 돕거나. 그렇겠죠? 그런 게 있는 것 같아요. 용띠 클럽. 근데 자기 이름을 내세우진 않겠지. 이 사람이 약간 자기 자랑하는 걸 되게 안 좋아해요. 그러니까 아마 부모의 이름으로 뭔가 후원하고 있거나 누구 이름으로는 해야 되니까 뭐 동생의 이름, 형의 이름으로 하거나 뭘 하겠지. 뭐 자기가 뭔가 이제 뭐 형의 이름으로 뭔가 재단을 해서 뭐 이렇게 한다든지 어떤 모르는 거 모션은 있을 거야. 근데 이 남자 그냥 바라보면 이 남자가 태어나기는 아주 도룡뇽 같이 태어났단 말이야. 근데 이 사람을 주위의 어떤 응원과 공덕으로 용을 만드는 거야. 도화지 같은 사람이야. 어디 갖다 놔도 융화를 해. 이 사람은 자기가 칠 때 튀고 조용할 때 조용하고 그냥 상대를 맞춰주는 게 있는 거야. 이 사람 형이 의사예요. 어떻게 그 한 집안에서 한 명은 약간 의사가 됐고 한 명은 진짜 어디 뭐 처음에 춤추고 막 이랬거든요. 김종국 씨가. 어떻게 이렇게 다른 인생을 사는 삶이 될 수도 있을까요? 그냥 형은 공부를 좋아했던 것 같고 동생은 그냥 순수하니까 만남을 좋아했던 것 같아. 근데
부모가 하지 말라는데 고집을 부렸던 거기보다는 네. 그냥 뭐 자기가 한 번에 고집을 부렸던 것 같아. 엄숙한 집안이니까. 네네네. 그냥 정말 한 번에 고집을 부렸는데 네. 그냥 그거에 대해서 생각보다 잘 해나가니까 인정을 해줬던 것 같고 네네네. 이 사람은 처음부터 끝까지 착하다는 말밖에 안 나와. 착하다. 그래요? 착하다. 기분이 정말 엄청 착하다. 좋네. 태생도 착하고 인성도 착하고 바르고 착하다. 아 그래요. 음. 뭐 자기 피셜은 자기는 어렸을 때는 아무튼 막 누가 시비 걸어도 막 진짜 도끼는 뜨고 했는데 요즘은 좀 변했다. 본인이 그런 얘기를 했어요. 그게 이제 인생을 살아가면서 이제 본인의 인생 사주에 나와 있는 거예요? 아니면 이 사람이 노력해서 그건 바꾼 거예요? 착한 사람이야. 태생은 착하다니까. 근데 자기한테 모욕을 줬을 때는 그냥 안 보는 걸 선택하고 나의 가까운 사람이 모욕을 당했을 때는 거기에서는 정의 실현을 해. 아 그래요. 정의 실현을 하고 자기가 부족했기 때문에 아마 운동도 열심히 하고 네네네. 자기가 많이 아픈 몸이었기 때문에 뭔가를 자꾸 해내갔을 거야. 맞아요. 그러면 이겨낸 거야. 음. 기본적으로 기력은 엄청 약한 친구야. 그래요? 잔병 치레를 많이 하고 맨날 울고 콧물 찌릿찌릿이고 막 이런 어린 시절이 있을 수 있어. 보잘것없는 어린 시절이 있을 수 있어. 네네네네. 근데 이제 커가면서 용이 된 거야. 연애 좀 물어볼게요. 응. 인기 많아요 이 사람. 많죠. 엄청 많은데 많죠. 결혼을 안 했어요. 결혼 안 했네. 할까요? 할 것 같아. 언제 그런 게 좀 보이세요 혹시? 그냥 자기 노후를 함께하는 여성을 함께할 것 같아. 그걸 부모한테 보여주기 위해서. 안정감을 주기 위해서. 그리고 되게 참한 여자를 좋아해요. 약간 누구지? 그 여자 이름 뭐지? 아 몰라 기억 안 난다. 아무튼 참한 여자. 한효주가 아니 한효주 아니라 한혜진? 누구냐 그 여자? 기성용 와이프? 아니야. 아무튼 그런 참한 여자를 좋아해요. 참한 여자. 모던하고 참한 여자. 언제 하는 게 좀 가장 좋아 보이세요? 이 사람 나이가 좀 있거든요. 난 지금 해도 좋다고 생각해. 너무 잘 살거든. 그리고 돈도 더 떼돈 벌어. 와이프로 인해서. 아 그래요. 그만 벌어도 될 것 같은데. 근데 이 남자의 자산은 자기가 많다고 볼 수는 없고 다 뿌려놓은 것 같아. 이분이 제가 알기로도 기부 엄청 많이 해요. 유튜브 수익 아마 그 PD 좀 주고 아마 거의 다 기부할 거예요. 커뮤니티 가면 있어요. 그 김종국 씨가. 그러니까. 그 정도로 뭔가 그냥 사회에 뭔가 이런 거를 이미지가 아닌 그냥 자기 본성인가 보네요. 그거는. 유재석 씨한테 좀 배우지 않았을까? 같이 다니다가 그럴 수도 있겠다. 이 남자의 한 번의 인생의 변동이 유재석 씨 때문에 일어나지 않았을까? 근데 지금 보면은 뭔가 눈이 좀 착해진 것 같긴 해요. 옛날에 비해서. 옛날에 막 진짜 김도끼로 막 진짜 유명했는데 지금 좀 착해진 것 같긴 해요. 이 남자가 자린고비라고 보지만 뭉텅뭉텅 쓰는 돈도 많아. 듣긴 했어요. 자기가 뭔가 지를 때는 또 계산 안 하고 앞뒤 안 가리고 깎지도 않고 지르는 게 있을 거야. 그래서 이 남자의 돈은 벌어진다기보다 늘 그 한정적이었던 것 같은데 아마 이 남자의 평생에 유재석을 만나기 전과 후로 바뀔 것 같아. 그만큼 유재석이가 바닥면에서 시작하면서 자기 인성을 쌓아갔잖아. 만들어간 인성이잖아. 네네. 그 자기가 희생봉사하는 만들어가는 인생에서 자기 배운 정신으로 갔잖아. 그 모토가 이 김정국이라는 사람한테는 굉장히 어떤 혁신적인 어떤 면모였을 것 같아. 그리고 이 남자가 엄청 진짜로 바지런하고 착한 사람. 근데 이분은 연예인 만나는 게 나아요? 일반인? 나는 연예인 만나는 게 더 좋을 것 같아요. 일반인 여자가 김정국 씨를 한정없이 바라보면 좀 부담스러울 것 같고 이해를 좀 많이 해주고 네. 또 같이 합심해서 하하랑 이런 부부처럼 합심해서 가는 게 더 좋을 것 같아요. 만약에 그런 거는 어떻게 생각하세요? 이분이 자기 여자한테는 자기는 아끼지 않고 이렇게 해준다. 근데 만약에 같이 살아요. 근데 막 물티슈도 막 쓰고 막 과소비도 막 쓸데없는 과소비 다 하면은 이분이 가만히 있을까요? 가만히 안 있지. 내가 아낌없이 해준다는 건 네가 공부를 원하면 공부 뒷바라를 해주겠고 네가 좋은 집을 원하면 좋은 집을 해주고 좋은 차를 타게 해주는 그거라는 거지. 소소한 소비를 갖다가 얘기하진 않겠지. 자기 습관을 절대 바꾸진 않으니까. 그럼 기본적으로 절약하는 사람을 만나긴 해야겠네요. 그쵸. 그냥 합리적인 소비를 하는 사람을 만나겠지. 근데 그렇게 극단적인 어떤 아낌을 하지는 않겠죠.
여자한테는. 그렇지. 그래요. 아니 근데 그거 갖다가 진짜 엄마도 스트레스 받아하거든요. 왜냐면 엄마만 피해자예요. 여기서는 엄마는 좀 이제 나이도 먹고 좀 쓰고 싶은데 둘이 그래버리니까 아빠도 그렇고 이 아들도 그래버리니까 엄마만 지금 피해자거든요. 사실. 근데 김정국 씨가 아마 어렸을 땐 그게 너무 싫었을 거야. 근데 살아보니까 이 사람은 뒤늦게 유재석이를 만나면서 뭔가 혁신적인 어떤 자기 마인드가 바뀌잖아. 근데 그러면서 아버지의 지난날들이 이해가 됐겠지. 그리고 아버지 영향이 컸네요. 그런 게 이제 나이가 먹어서 아버지를 이해하게 되고 존경하게 되겠지. 없어서 안 쓰는 게 아니라 있는데 아꼈던 거잖아. 사실 김종국 씨가 예능에서 수혜를 많이 받던 것 같아요. 뭔가 그 가수의 딱딱한 이미지 말고 예능을 넘어와서 뭔가 좀 그런 거를 좀 많이 변화했는데 이게 터닝 포인트였나 보네요. 이분한테. 그렇죠. 그랬던 것 같아요. 나는 김종국 씨가 어떤 깨달음을 얻었지 않았나. 사실 이렇게 막 가요 대상도 받고 연예 대상도 받고 이런 사람이 거의 없어요. 탁재훈 씨 정도 있을 거예요 아마. 탁재훈 씨랑은 조금 레벨이 다르지. 근데 아무튼 저는 궁금한 게 이 사람 앞으로도 그런 뭐 상복이나 이런 정상의 자리에 또 올라갈 수 있을까요? 얼마든지요. 얼마든지. 언제가 가장 좋은 운이에요 이 사람한테는? 이 남자는 지금도 좋은 운이고 앞으로도 한 50, 한 5, 6세까지는 좋아요. 좋아요. 다 좋네요 김종국 씨. 그리고 계속 그 방송가에서 보여질 거예요. 계속 쓰나 보네요. 사람. 계속 쓰죠. 나는 약간 느낌이 다른 서장훈 같기도 해. 이 사람 좀 부드러운 서장훈이라면 조금 팩트 있는 서장훈. 근데 오랫동안 거기에서 여러 사람과 함께 어울릴 수 있는 사람. 그런 어떤 뭐 조심해야 될 점 있을까요? 그냥 뭐 건강, 이게 뭐 육체적인 어떤 다침 그런 거, 그리고 뭐 이제 뭐 용종을 떼어낸다든지 뭔가 이렇게 수술할 수 있는 그런 것들 그런 거 말고는 괜찮아.